아이고 막 바람이 날려가고 바람이 막 몰아친다. 바람이 분다. 바람이 불어. 저 막 하늘에 구름도 날아가고 낙엽이 눈이 내가 떨어지고. 우와 이거 날아가겠다. 이 추달아야 되겠다 이거. 조심 조심. 구름이 몰아치니까 소나무도 춤을 추고 솔방울 뭐 어제 다 떨어졌나봐. 저 솔방울 아주 우리 그 전에 솔방울 따라 다니고 그랬어. 여름 되면은 봄인가 봄 좀 지나서 그 송충이도 잡아러 댕기고 그 대나무 두 개를 가지고 이렇게 삐져 가지고 찌개를 만들어 가지고 그거 갖고 우리 저 송충이 잡으러 댕기고 그랬었어. 그 생각과 함께 저 솔방울 주스 얻은 그 옛날이 그립습니다. 학교 가서 저 학교에서 뒤에 산에 저거 몰려가 가지고 선생님이 저거 따오라 한다고요. 그러면 학교 난로불 교무실에 난로불에 저거 솔방울과 떼고 막 그랬었어. 그때 거의 60년 전 일이네 이게. 옛날이여. 자.